안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 코골이는 정말 심한데 혹시 수면무호흡증은 없을 수도 있나요? 라는 질문을 종종 받곤 합니다. 결론부터 말씀드리자면 아주 드물게 그런 경우가 있을 수는 있습니다. 하지만 실제로는 코골이가 심할수록 수면 무호흡이 동반될 위험성 또한 정비례하여 커진다고 보는 것이 맞습니다. 그 이유는 코골이와 무호흡이 발생하는 근본 원인이 같기 때문입니다. 수면 중에 기도를 이루는 조직들이 기도를 좁게 만들면서 소리가 나는 것이 코골이인데, 통로가 더 많이 좁아질수록 코골이 소리는 커지게 됩니다. 그리고 기도가 좁아지다 못해 아예 막혀버리는 상태가 바로 수면 무호흡입니다. 따라서 소리가 크다는 것은 그만큼 기도가 폐쇄될 가능성도 상당히 크다는 것을 의미합니다. 통계적으로 보더라도 코골이가 있는 분들의 약 70% 이상은 수면무호흡증을 동반하고 있는 것으로 알려져 있습니다. 단순히 소리만 큰 것이 문제가 아니라 그 이면에 숨겨진 무호흡이 실제로 어느 정도 심각한지를 정확하게 평가하는 것이 무엇보다 중요합니다. 따라서 심한 코골이가 있다면 우선은 수면 클리닉에 방문하시어 본인도 모르게 나타나고 있을 무호흡 증상에 대해 정확한 평가를 받아보시라고 권고드리고 싶습니다. 정밀한 검사 후에 실제로 코골이는 심하지만 다행히 무호흡은 거의 없거나 아주 경미한 수준으로 밝혀진다면 그 결과에 맞춰 본인에게 가장 적합한 관리법이나 치료 지침을 받으시면 됩니다. 중요한 것은 주관적인 느낌이 아닌 객관적인 데이터로 본인의 수면 상태를 확인하는 것입니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.